ലോർഡ് കർത്താവിന്റെ നാം ഈ പ്രഭാതത്തിൽ വാഴ്ത്തപ്പെടുന്നതാകട്ടെ. అందరికీ ప్రైజ్ లార్డ్. దేవుని యొక్క అతి పరిశుద్ధ నామము మహిమపరచబడును గాక. വീണ്ടും ഒരു പ്രാവശ്യം കൂടെ നിങ്ങൾ ഓരോരുത്തരെയും ഞങ്ങൾ മോർണിംഗ് മന്നയിലേക്ക് സ്വാഗതം ചെയ്യുകയാണ്. మళ్ళీ మిమ్మల్ని అందరినీ మార్నింగ్ మన్నాలోకి తిరిగి స్వాగతం చేస్తున్నాము. ഈ പ്രഭാതത്തിൽ പരിശുദ്ധാത്മാവും ദൈവം നിങ്ങളോട് പറയുവാൻ ആഗ്രഹിക്കുന്നത് കെയർ ഓഫ് ദ ഗോഡ്സ് അപ്പോയിന്റഡ് ടൈം. ఈ యొక్క ఉదయకాల సమయంలో దేవుడు మీ అందరితో మాట్లాడాలనుకుంటున్న విషయము కేరోస్, దేవుడు నియమించిన ఒక సమయము. പ്രിയമുള്ളവരെ, ദൈവം നിയമിച്ച സമയം കെയറോസ് നിങ്ങളാണെങ്കിൽ നിങ്ങൾ പോകുന്നിടത്തെല്ലാം അത്ഭുതങ്ങൾ സംഭവിക്കാനിടയാണ്. ప్రియ దేవుని బిడ్డలారా, కైరోస్ అంటే దేవుడు నియమించిన సమయంలో మీరు ఉన్నప్పుడు మీరు వెళ్ళే ప్రతి చోట అద్భుతాలు జరుగుతాయి. മത്തായിയുടെ സുവിശേഷം 8-ാം അധ്യായം 29-ാമത്തെ വാക്യം, മാത്യു ചാപ്റ്റർ 8 വേഴ്സ് 29 വായിക്കും. അവിടെ ഇങ്ങനെ കാണുന്നു. మత్తయి సువార్త 8వ అధ్యాయము 29వ వచనంలో మనం చూసినట్టయితే, ആ വഴി നടന്നുകൂടാനും അവർ നിലവിളിച്ചു, ദൈവപുത്ര, ഞങ്ങൾക്കും നിങ്ങൾക്കും തമ്മിൽ എന്ത്? സമയത്തിന് മുമ്പേ ഞങ്ങളെ ദണ്ഡിപ്പാൻ ഇവിടെ വന്നുവോ എന്ന് പറഞ്ഞു. వారు, ఇదిగో దేవుని కుమారుడా, నీతో మాకేమి? కాలము రాక మునుపే మమ్మను బాధించుటకు నీ ఇక్కడికి వచ్చితివా అని కేకలు వేసిరి. ആ ഭൂതം വിളിച്ചു പറയുകയാണ്, സമയത്തിന് മുമ്പേ ഞങ്ങളെ ദണ്ഡിപ്പിക്കാൻ വരികയാണ്. ఆ యొక్క దయ్యం పట్టిన వ్యక్తి చెప్తున్నాడు, సమయం రాక ముందుకే మమ్మల్ని బాధించుటకు వచ్చితివా అని చెప్తున్నాడు. മാത്യു ചാപ്റ്റർ 8 വേഴ്സ് 28 വായിക്കുമ്പോൾ നിങ്ങൾക്ക് സന്ദർഭം എന്താണെന്ന് മനസ്സിലാവും. మత్తయి సువార్త 8వ అధ్యాయము 28వ వచనంలో మనం చూస్తే అక్కడి సందర్భం మనకు అర్థమవుతుంది. അവൻ അക്കരെ ഗദര ദേശത്ത് എത്തിയാണ്. 2 ഭൂതഗ്രസ്തർ ശവക്കല്ലറകളിൽ നിന്ന് പുറപ്പെട്ട് അവനെ എതിരെ വന്നു. അവർ അത്യുഗ്രന്മാർ ആയിരുന്നത് കൊണ്ട് ആർക്കും ആ വഴി നടന്നുകൂടാനും. ఆయన అద్దరిననున్న గదరేనీయుల దేశము చేరగా దయ్యమును పట్టిన 2 మనుషులు సమాధులలో నుండి బయలుదేరి ఆయనకు ఎదురుగా వచ్చిరి. వారు మిగుల ఉగ్రులైనందున ఎవడునూ ఆ మార్గమున వెళ్ళలేకపోయాను. യേശുവിനെ കണ്ടപ്പോൾ അവർ വിളിച്ചു പറയുകയാണ്, സമയത്തിന് മുമ്പേ ഞങ്ങളെ ദണ്ഡിപ്പിക്കാൻ വരികയാണ്. యేసయ్యని చూసినప్పుడు ఆ 2 వ్యక్తులు చెప్తున్నారు, సమయం రాక మునిపే నువ్వు మమ్మల్ని బాధించడానికి ఎందుకు వచ్చింది అని అడుగుతున్నారు. സമയത്തിന് മുമ്പ് അല്ല, അവൻ കറക്റ്റ് ഗോഡ്സ് അപ്പോയിന്റഡ് ടൈമിനകത്തായിരുന്നു. ప్రియ దేవుని బిడ్డలారా, సమయం కంటే ముందు కాదు, దేవుడు నియమించిన సమయంలోనే యేసయ్య అక్కడికి వచ్చాడు. കെയറോസിലാണ് അത്ഭുതങ്ങളെല്ലാം ചെയ്തത്. యేసయ్య కైరోస్ టైంలోనే ప్రతి ఒక్క అద్భుతాలు చేశాడు. നിശ്ചയിച്ചു വെച്ചിരുന്ന സമയം, దేవుడు నియమించిన ఒక సమయంలో. ഞങ്ങളെ കണ്ടുകൊണ്ടിരിക്കുന്ന ഓരോ വ്യക്തികളോടും ഇന്ന് പകലിൽ ദൈവാത്മാവിന് പറയാറുണ്ട്, നിങ്ങളുടെ ഈ കെയറോസുകൾ ആരംഭിക്കാൻ പോവുകയാണ്. మమ్మల్ని చూస్తున్న వాళ్ళందరితో పరిశుద్ధాత్మ ఈ రోజు ఏమని చెప్పమంటున్నాడంటే, ఈ యొక్క ఉదయకాల సమయంలో మీ యొక్క కైరోస్ టైం అనేది ప్రారంభించబడింది. കെയറോസ് ടൈമിൽ നിങ്ങൾ നിൽക്കുമ്പോൾ അത്ഭുതങ്ങൾ നടക്കും. కైరోస్ టైంలో మీరు నిల్చున్నప్పుడు అద్భుతాలు జరుగుతాయి. കെയറോസ് ടൈമിൽ നിങ്ങൾ പറയുമ്പോൾ അത്ഭുതങ്ങൾ നടക്കും. ఈ కైరోస్ సమయంలో మీరు చెప్పినప్పుడు అద్భుతాలు జరుగుతాయి. ഞങ്ങളെ കണ്ടുകൊണ്ടിരിക്കുന്നവർ ഇന്ന് ഈ പകൽ പ്രാർത്ഥിച്ചാട്ടെ, കർത്താവ് ഞങ്ങളുടെ കെയറോസ് ടൈമുകൾ ഓപ്പൺ ആണ്. మమ్మల్ని చూస్తున్న వాళ్ళందరూ ఈ రోజు నుంచి మీరు ప్రార్థన చేయడం మొదలు పెట్టండి, దేవా మా యొక్క కైరోస్ టైం ఓపెన్ అవ్వాలి అని. യോഹന്നാന്റെ ജനനം കെയറോസിലായിരുന്നു. యోహాను యొక్క జననం కూడా కైరోస్ టైంలోనే అయినది. ചാപ്റ്റർ 1 വേഴ്സ് 20 ഇങ്ങനെ പറയുന്നു. లూకా సువార్త 1వ అధ్యాయము 20వ వచనంలో మనం చూసినట్లయితే, സമയത്ത് നിവർത്തി വരുവാൻ ഉള്ള എന്റെ ഈ വാക്ക് വിശ്വസിക്കാനുണ്ട്, അത് സംഭവിക്കും വരെ നീ സംസാരിപ്പാൻ കഴിയാതെ മൗനമായി ഇരിക്കാം എന്ന് ഉത്തരം പറഞ്ഞു. మరియు నా మాటలు వాటి కాలమందు నెరవేరును, నీవు వాటిని నమ్మలేదు గనుక ఈ సంగతులు జరుగు దినము వరకు నీవు మాటలాడక మౌని వయ్యుండు అని అతనితో చెప్పాను. അവിടെ പറഞ്ഞിരിക്കുന്ന പദം നിങ്ങൾ ശ്രദ്ധിച്ചോ, തക്ക സമയത്ത്. మీరు అక్కడ చెప్పిన మాట మీరు గమనించండి, వాటి కాలమందు నెరవేరును. కైరోస్ లో അവന്റെ ജനനം കെയറോസിലായിരുന്നു. అతని యొక్క జననము కైరోస్ లో జరిగింది. യോഹന്നാൻ സ്നാപകൻ പ്രസംഗിച്ചു തുടങ്ങിയത് കെയറോസിലാണ്. బాప్తిసం ఇచ్చే యోహాను ప్రసంగించడం మొదలు పెట్టింది కైరోస్ టైంలోనే. మార్క్స్ వార్త 1వ అధ్యాయము 15వ వచనము, കാലം തികഞ്ഞു, ദൈവരാജ്യം സമീപിച്ചിരിക്കുന്നു, മാനസാന്തരപ്പെട്ട് സുവിശേഷത്തിൽ വിശ്വസിക്കണമെന്ന് പറഞ്ഞു. కాలము సంపూర్ణమైనది, దేవుని రాజ్యము సమీపించి ఉన్నది, మారు మనసు పొంది సువార్తను నమ్మడని చెప్పుచు దేవుని సువార్తను ప్రకటించు. యేసు తన శుశ్రూష ఆరంభించినది కైరోసిലാണ്. యేసయ్య తన యొక్క పరిచర్యని ప్రారంభించింది కైరోస్ టైంలోనే. ఆమె ప్రైస్ కానాయిలే కళ్యాణ వీటిൽ అద్భుతం നടന്നത് കൈറോസിലാണ്. కానాన్ వివాహంలో అద్భుతాలు జరిగింది ఆ యొక్క కైరోస్ టైంలోనే. അവൻ കൈറോസിന് വേണ്ടി വെയിറ്റ് ചെയ്യായിരുന്നു.
వాళ్ళు కేరోస్ కొరకు ఎదురు യേശു చూస్తున్నారు. കേറോസിന് വേണ്ടി വെയിറ്റ് ചെയ്യാൻ. ఏసయ్య కేరోస్ కొరకు ఎదురు చూస్తున్నాడు. ഇന്ന് രാത്രി ഈ പകൽക്കാലത്ത് പ്രാർത്ഥിക്കാം. ఈ యొక్క ఉదయకాల సమయంలో మనం ప్రార్థన చేద్దాం. എന്റെ കേറോസ് ആരംഭിക്കും. దేవా నా కైరోస్ ఆరంభించబడాలి. കണ്ടുകൊണ്ടിരിക്കുന്ന ഓരോ വ്യക്തികളും പ്രാർത്ഥിക്കാം. మమ్మల్ని చూసిన వాళ్ళందరూ ప్రార్థన చేయడం మొదలు పెట్టారు. കേറോസ് ദൈവം നിശ്ചയിച്ച സമയം. కైరోస్ అంటే దేవుడు నియమించిన ఒక సమయమైనది. దేవుడు నియమించిన టైం. ఆ టైమినകത്ത് നീ പ്രവേശിച്ചാൽ ఆ యొక్క సమయంలోకి మీరు ప్రవేశించినట్టయితే మీరు అద్భుతాలు നീ చేస్తారు. പോകുന്നിടത്ത് അത്ഭുതം, మీరు వెళ్ళే చోట అద్భుతాలు നിൽക്കുന്നിടത്ത് జరుగుతాయి. അത്ഭുതം, మీరు నించున్న చోట అద్భుతాలు നിന്റെ జరుగుతాయి. പ്രസൻസ് ഉള്ളിടത്ത് അത്ഭുതം. మీ యొక్క ప్రెసెన్స్ ఉన్న చోట అద్భుతాలు జరుగుతాయి. കൈറോസിന്റെ అదే కేరోస్ యొక్క ప్రత్యేకత. എല്ലാ കണ്ണുകളും ഭയം. ప్రతి ఒక్కరం కళ్ళకు వస్తున్నాం. കർത്താവേ, ഞാൻ നന്ദി പറയുന്നു. దేవా నీకే వందనాలు. ഇത്ര ഭാഗം കർത്താവ് എന്നോട് സംസാരിക്കുന്നു. దేవా ఈ ఉదయకాల సమయంలో మనతో അതേ మాట్లాడినందుకు వందనాలు. കൈറോസ് കർത്താവേ, God's appointed time ഓരോ ജനത്തിന്റെ മേൽ തുറക്കപ്പെടണം. అదే ప్రభా కేరోస్ దేవుడు నియమించిన ఈ యొక్క సమయం ప్రతి ఒక్కరి జీవితంలో ఓపెన్ అవ్వాలి. യേശുവിന്റെ നാമത്തിൽ ഞങ്ങൾ നിന്നെ പ്രാർത്ഥിക്കുന്നു. యేసు నామములో ఆ విధంగా ഞങ്ങളെ ప్రార్థన കാണുന്ന చేస్తున్నాం. ഓരോരുത്തരുടെ മേൽ കൈറോസുകൾ ഓപ്പൺ ആകണം. దేవా మమ్మల్ని చూస్తున్న వాళ్ళందరిలో ఈ యొక్క కేరోస్ అనేది ఓపెన్ అవ్వాలి ప్రభా. ഞങ്ങൾ യേശുവിന്റെ നാമത്തിൽ അങ്ങനെ കൽപ്പിക്കുന്നു. యేసు నామములో വലിയ ఆజ్ఞాపిస్తున్నాం. അത്ഭുതങ്ങൾ സാധിക്കും. గొప్ప అద్భుతాలు വലിയ జరిగించింది. ദൈവപ്രവൃത്തികൾ ചെയ്യും. గొప్ప దేవుని ప్రవర్తనాలు జరిగించింది. യേശുവിന്റെ നാമത്തിൽ యేసు నామములో అడుగుతున్నాం తండ్రి. God bless you. దేవుడు మిమ్మల్ని దీవించిన గాక. Amen. ఆమేన్.